开台啦，开台啦，九点半又要睇达哥，听到吗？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 现在画面有冇问题啊？呀，达哥，听讲你讲炒 iPhone 唔会蚀，走去买咗几十部 iPhone，而家输紧十几万，冇可能十几万。第一，我都话咗啦，所谓嘅炒唔起，你啊最多原价。卖翻出去嘅啫，有时你惊砸住啲货咧，平几嚿水，一样大把人扑住同你买，所以咧根本咧就一定咧就冇可能有嗰个蚀十几万嘅情况啦，咁已经系有问题，你嗰个指控系有问题。第二啊，我啊手痕，我啊走过落楼下啲手机铺啊，得闲我啊过下口，后人问我话喂。哇！我要买部 iPhone 几钱啊？iPhone 七、iPhone Seven，之后佢话咩？你要咩色？之后我话是但，我话最今集先有嘅色啦。我话黑，我话你讲晒两只黑色啦。我一只咩亮黑同埋咩瓦黑几钱？讲紧瓦黑啊，瓦黑色佢楼下啲铺头同我讲咩9800蚊，即系已经系多咗唔知成几多啊？1000蚊咁上下，多咗成1000蚊噶啦！我讲紧系咩最大激素256GB，7 Plus，iPhone 七 Plus 嘅256GB，咁啊瓦黑已经系讲紧舐嚟啦，已经系讲紧赚紧1K 一部。咁亮黑唔使讲啦，肯定系仲多。我唔知嗰日佢话咩皮几。佢话你系咪要我先再问？之后我话我谂谂先，我就咁讲，我话谂谂。所以你话咩冇咩咩冇冇得赚都冇可能，根本次次都话咩唔要咩晒唔到货，根本系次次都有得赚，就系我次次炒唔到。又话咩好细声支咪，听唔到，大声啲，你等等。而家得未啊？喂喂喂！而家试音啊，测试啊，测试，听到吗？听到吗？听到吗？喂喂喂！测试，over。听到吗？听到吗？听到吗？啦啦啦啦啦，OK，定系要再大啲啊？OK 啊，又话再大声啲。喂喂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 喂，我重开一次先，请等等，请等等。